안녕하세요 오늘은 The rain is gone 캠시위 카운트 4 beginner 레벨에 태그와 리스탈트는 없어요 해볼게요 섹션 1 오른발 포드락 리커버 코스터 스텝 백 투게더 포드 스텝 왼발 포드락 리커버 백 훅 카운트 1 2 3 4 5 6 7 8 섹션 2 워크 2번 오른발 왼발 포드 셔플 스텝 폴 스텝 왼발 포드락 리커버 왼쪽 2분의 1턴 하면서 셔플 하실거에요 왼쪽 4분의 1턴 사이드 투게더 왼쪽 4분의 1턴 왼발 포드 스텝 카운트 1 2 3 4 5 6 7 8 섹션 3 스케이트 스텝 오른발 왼발 오른쪽 사선으로 셔플 스텝 볼 스텝 스케이트 스텝 왼발 오른발 왼쪽 4분의 1턴 하면서 셔플 스텝 볼 스텝 카운트 1 2 3 4 5 6 7 8 섹션 4 왼쪽 2분의 1턴 하면서 4걸음 워크 어라운드 하실거에요 8분의 1턴식 나눠서 하시면 되요 오른발 왼발 오른발 왼발 대신 박스 크로스 백 사이드 포드 스텝 카운트 1 2 3 4 5 6 7 8 2 카운트 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 12 1 2 3 4 5 6 7 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 이어서 하시면 되요 Thank you for watching 2 3 5 7